যে কাদিয়ানি, আমরা কাফির কইয়ার আর তারা নালিশ দের যে আমরা তো কলমা কইয়ার লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। তে আমরা আর তুমিতাইন তো এক। ইটা নতুনভাবে তারা ই চক্রান্ত শুরু করছে। যদি আপনে আল্লার নবীর চাইর সিরিজ জানইন, তাইলে তারে জিকাইন যান যে মুহাম্মদুর রাসূলুল্লাহ কে, মুহাম্মদ ইবনে কে। তারা বুদ্ধি আটিছে যে মুহাম্মদুর রাসূলুল্লাহ, তারা আমরার নবীরে বাদ দিয়া গুলাম আহমদরে বানাইছে। কউক্কা নাউজুবিল্লাহ। এতে কলমা সমান অইগেছে, কিন্তু বিশ্বাস, আমরা সেই নবীর উম্মত, যে নবী মুহাম্মদ ইবনে আব্দুল্লাহ ইবনে আব্দুল মুত্তালিব ইবনে হাশিম। কথা ঠিক না? ঠিক না? তারা অউ মুহাম্মদুর রাসূলুল্লাহ কইয়া কলমা পড়ে, কিন্তু ই মুহাম্মদ কইতে তারা মুহাম্মদ ইবনে আব্দুল্লাহরে বানায় না, তারা বানায় গুলাম আহমদ কাদিয়ানীরে। এই একটা ফন্দি তারা নতুনভাবে শুরু করছে। কনে তারা ঈসা বানায়, মসিহ বানায়, কনে তারা মাহদি বানায়, কনে তারা নবী বানায়। কউক্কা নাউজুবিল্লাহ। আমি তারার মসজিদো গেছি স্পেন, কর্ডোবা থাকি ফিরত আইতে সময়, জঘন্যতম হিংস্র জাতি অইলো গিয়া কাদিয়ানি গ্রুপ, জঘন্যতম হিংস্র। এরারে অমুসলমান দেশগুলায় শক্তিশালী করি রাখছে, যাতে উম্মতে মুহাম্মদরে দামনে মোস্তফার থাকি সরাইয়া দুজখর দামন মুখা নিতো পারে, এর লাগি তারার প্রচেষ্টা করি যারা। আল্লাহ, তুমি আমরারে হেফাজত থাকবার তৌফিক দাও। ডাইনে বাউয়ে দুশমন আছইন, হেফাজত থাকইন যান। যেছে যাত গিয়া ফেলইন ফাতাইন না যান, বুঝি শুনি ফেলইন ফাতাইন।